한글 배우기. 가, 치카치카 아기 곰이 이를 닦아요. 가, 물을 입에 넣고 다시 한번 가, 마지막으로 가, 꺽꺽 기역. 손가락이 가는 방향으로 따라 써봐요. 기역. 무슨 그림자인지 눌러서 확인해봐요. 기차. 개미. 개구리. 개구리는 어떤 소리를 내면서 나타났나요? 깡총깡총. 개굴개굴. 삐약삐약. 잘했어. 우리가 찾고 있는 동물은 누구일까요? 낙타, 개미, 개구리. 잘했어. 개굴개굴 개구리는 제일 먼저 어디로 갔을까요? 가방 안에, 신발 안에, 나무 위에.